누가 뿌링클보다 뿌링치즈볼이 맛있다길래 한번 먹어 봤어. 뿌링치즈볼은 진짜 처음 먹어 봐, 동글동글 귀여워, 바로 한 개 먹어 볼까? 음, 치즈가 완전 100% 모짜렐라는 아니야. 크림치즈랑 모짜렐라가 섞인 느낌이네, 치즈에서 부드럽고 달콤한 맛이 나. 쫀득한 건 역시 내가 잘 먹지, 달콤바삭은 그냥 뿌링클 가루 안 뿌린 치즈볼이네. 한번 먹어 볼까? 음, 그냥 하나만 먹기는 내 입맛엔 좀 싱거워. 이럴 땐 무조건 불달기랑 같이 먹어줘야지. 너무 크니까 처음 한 입 먹고 시작한다. 안에 달콤 짭짤치즈 한번 보여줄게. 그리고 나머지 한 입은 불달기에 야무지게 싸서 먹어보자. 치즈볼이랑 먹으면 느끼한 조합이 환상. 뿌링치즈볼도 불달게 먹으면 죄책감 가득한 맛. 너무 맛있는데 뭔가 잘못하고 있는 느낌은 왜일까? 엄마한테 혼날 것 같은 미친 조합이야. 맛있게 봤으면 구독과 좋아요 부탁해. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요.